Dolamara Police Station keparlo Japijuri Adivasi arong along kedamtang Chiti niphai kre-throksi arni porphai kre-isi apor malom Pinky Urang aphan Mohesh mate Timpu Urang abang nopak pen achethok along ketengkheng ajok adim along amat apran damjuilo. Kedamtang Chiti niphai kre-throksi arni Dolamara Police Station keparlo Japijuri Adivasi arong along inut osomar banghini amhemepi aphan inut amonit angthin kavenei abangphu Mohesh Urang nopak pen katengkheng ajok adim along amat apran damjuilo. Bangso ajok rong arlo kedo tebok terai arom abangke kedo kethak anta dosojo asonsi thekponlonglo. Pinky Urang aphan kopi ajoinesi apran karmutvet ma bangso aputhak achiklepo nangkethandun ke neli mo apinan binong ke Hyderabad kam kachongdadam along amatsi apran damjuilo. Bangso aphi Mohesh Urang si neli mo aphan chepachor bor-idetlo. Neli mo aphan pathilotji pusi aphrang ta nangkether dodo. Lasi nelitum kangsai longvek nangji pusi kachiningri padopon. যোনটো নেকি ছোৱালীটো যে মাৰ্ডাৰ কৰি দিছে, তাৰ মাজনীয়ে গৈছে কুদি কুদি পেলাই বোলে আমুকে মানুহে মানে, আমুকে মানুহ মানে আমাৰ, কিবা আমুক মানে কোনজন? এইটো মানে টিম্পু ওৰাঙে বোলে কিবা আমাৰ এই ছোৱালীজনীক কাটি পেলালে বোলে ডিঙিতে। হয়, হয়। তেতিয়া আমি চবে ৰাইজে মিলি আহিলোঁ, চালোঁ। হয়, মানুহটো লগ পোৱা নাই। এতিয়া মানুহটো ক'ত গ'ল এতিয়া গম নাপাওঁ মানে। আহি পেলাই চাইছোঁ, হয়, আৰু আমি আৰক্ষীক মানে হেৰি ধৰ খবৰ দিছোঁ, এই ছাৰহঁতি আহিছে, আহি পেলাই তদন্ত কৰি আছে। কি বিচাৰে আপোনালোকে? আমিতো ন্যায় বিচাৰোঁ। আমি এনেকুৱা মানুহক মানে আমি গাঁৱতে থাকিব দিব নালাগে বুলি ভাবিছোঁ। আৰু এনেকুৱা মানুহক যদি হয় তো ফাঁচিহে দিব লাগে মানে। সেইটো কাৰণে মানে আমি গোটেই ৰাইজটো একেটা আছোঁ আৰু মানে সিহঁতক ফাঁচি দিব লাগে। এতিয়া ক'ত আছে মানুহজন? মানুহটো আমি গম নাপাওঁ। মই নাজানো এইটো, কিন্তু মোৰ ভনীটো সি ৰাখিছিলে থোৰা দিন আগতে। হয়, হয়। তাৰপিছত ইহঁতৰ মাজত ঝগৰা হ'ল, এইটো মই গম নাপাওঁ। কিন্তু আজি নিশ্চয় আহিলে, আহি পৰা ই মানে কাটিখিনি গুচি গ'ল আৰু। কাকো ক'ত আছে মানুহটো এতিয়া? মানুহটো এতিয়া পলাই ফুৰিছে। পলাই গৈছে এতিয়া। মা আছিলে, মা যদি ওলালে তেতিয়া তাকো কাটি দিলে হয়। মা ভিতৰত এই যি মৰিছিলে, এইটোতো মোৰ নিজৰ ভনী হয়। ভনী হয়। তো কি সিহঁতৰ মাজত কি বিয়া পাতিছে? সিহঁতৰ মাজত আগত, হে? টিম্পুটো জানা মতে টিম্পুটো আকৌ বেলেগ মাইকী আছিলে এইটো আগতে। আছিলে। মই বাধা কৰিছিলোঁ, তই কেলে ৰাখিব লাগে, তোৰ মাইকী আছে, মোৰ ভনীটো তোৰ পৰা গৈ পৰা হেৰি অশান্তি হ'ব, থাকিব নোৱাৰে, এনেকা কৈছিলোঁ, বুজাইছিলোঁ। তেতিয়া মাজতে কৈছিলে, তোৰ ভনীক যদি মই নাৰাখিব পাৰি, মই কাটি পেলাম, এনেকুৱা কৈছিলে। আগতে কৈছিলে? কৈছিলে। তো সেইটো কথাটো পুলিচসকলক জনাই দিছেনে নাই? নাই, এই মানে আমি ভাবিছোঁ এনেকা কৰিব নালাগে, লাগিলে আমি মিলামিলি কৰিম। Halapu rong asar kethandun ke nelitum Vishwakarma Puja dun-et aphisi bangso aghotona kedo. Arloso apaisi nelitum puja kedobom ahut kevang pen nangkethan. Lasi Mohesh Urang aphan kokthat pinangji lapen nelitum arong pen padolonglelo pusi nangningjedun. Dolamara PS OC pen kethanpon ateng ke nelitum bangso aputhak karju patertok asai dengbomlang. Jongsi klardak alamthe longlote mo nangpachinipo. Lapen adai kedo Mohesh Urang aphan sitame net poncheklo pusi thanpon. হ'ব, এইটো গম পাব বাৰু, অলপ পিছত গম পাব। এতিয়া আমাৰ ইনভেষ্টিগেশ্যন চলি আছে, আমি অলপ পিছত আপোনালোকক আমি ভালকে ডিটেইলছত ক'ম। আৰু ছোৱালীজনীৰ নাম পিংকি ওৰাং বুলি গম পোৱা গৈছে। আটক কৰা হৈছে বাৰু। বিশেষ আমি পিছত ক'ম বাৰু, গম পাব। এইটো বহুত এটা বেলেগকে বেমেজালি হৈ আছে, পিছত ক'ম বাৰু। মাৰিছে, এইটো মানুহ যে মাৰিছে, এইটো কি নাম আছিলে, ছাৰ? এইটো আপোনাৰ মহেশ ওৰাং। Dolamara pen Arjison Rongphar, Karbi Anglong Live.